వాళ్ళ మీద ఎందుకంటే వాళ్ళు నాకు ఆపకుండా ఇచ్చారు సార్. ఉన్నది సార్, అడిగా సార్. మరి ఉన్నప్పుడు ఆగిందో బిల్లు అక్కడికి పోయి కంప్లీట్ ఇస్తే ఆ సార్ అక్కడ వాళ్ళతో నా దగ్గర నుంచి వెళ్తున్నాను. కలెక్టర్ గారిని కలిసాను, నా దగ్గర లేదాను. మరి ఎవరి దగ్గర ఉందో తెలవట్లేదు కదా. అవును సార్, అందరి దగ్గరికి వెళ్ళా. ఆఫీసర్ మేడం ప్రయత్నం చేస్తుంది, ఖచ్చితంగా ఒక ఆన్సర్ అనేది ఉంటుంది. నువ్వు నీకు ఇబ్బంది పెడుతుంటే పిటిషన్, కానీ అదేం పోలీస్ స్టేషన్ నేను ఇంతవరకు రాలేదు, నేను పిటిషన్ వేయలేదు సార్, కానీ న్యాయం చేయాలంటే నేను ఏం చేస్తుంది సార్? పోలీస్ స్టేషన్ అంటే నాకు పోలీస్ స్టేషన్కి పోతే న్యాయం జరుగుతుందని ఇంతమంది తెలియదు సార్. సరే డిఏ గారి దగ్గర ఉంది సార్, డిఏ దగ్గర నుంచి నా దగ్గర రాలేదన్నారు సార్. తర్వాత మళ్ళీ మన కమిషనర్ దగ్గరికి వచ్చారు సార్. ఆల్రెడీ ఇక్కడ నుంచి వెళ్ళిపోయిందండి డిఏ గారికి సార్. వెళ్ళిపోయిందని మళ్ళీ ఆడికి వెళ్ళా, ఆయన పట్టించుకోవట్లేదు. పట్టించుకోకపోతే మళ్ళీ కలెక్టర్ దగ్గరికి వెళ్ళా, కలెక్టర్ గారు మళ్ళీ డిఏ గారికి రాశారు. నన్ను ఏ పనికి ఆపలేదు. మా పాప ఫిఫ్త్ ఉన్నప్పుడు చేసేసారు, ఇప్పుడు 10th సార్.